아이씨, 정말 멋지게 했는데. 또 한번 해보자. 자, 또 하나 팔았습니다. 사건 번호가 2018 타경 104340, 물건 번호 1번. 김해시 대청동에 있는 부영아파트 30평형입니다. 제가 매수한 날은 2019년 6월 11일 약 1억 100만 원이었고 당시에 입찰자 수는 3명이었습니다. 경매를 하시는 분들이 보통 하시는 말씀이 싸게 사서 비싸게 팔자 이런 뜻이죠, 그죠? 이런 개념을 많이 가지고 계신데 실제로는 비싸게 사서 싸게 파는 것이다. 저는 이렇게 말씀드렸습니다. 내용이 다소 추상적인데 생각을 해보시면은 어때요? 2019년도에 3명 입찰자 중에서 입찰자 수가 좀 작죠. 3명 입찰자 중에서 제가 가장 높은 금액, 가장 비싼 금액에 매수한 거 아닙니까? 물론 시세는 1억 2천이었는데 시세보다는 약간은 저렴하게 살 수 있었습니다. 그런데 3명 중에 가장 비싸게 산 사람이 저다라는 말씀입니다. 자, 그리고 매도할 때 비싸게 팔 수 있느냐? 지금 현재 가격 시세는 2억 500에서 2억 1000 정도 형성되어 있는데 어떻습니까? 제가 매도한 가격은 1억 9천입니다. 그럼 싸게 판 거 아닙니까? 분명히 제가 추상적이다라는 말씀을 드렸는데 경매한다고 해가지고 싸게 사서 비싸게 파는 경우 없습니다. 항상 비싸게 사서 싸게 파는 것이다. 이 말씀입니다. 끝. 아까보다 짧았다.